หน้าแหล่หน้ากำหน้าดำค่ะ เป็นแม่ค้า แม่ค้าขายซี้นหมูพี่น้อง ตอนนี้กำลังมาส่งเนื้อหมูให้เจ๊อำมาลาจ้า เพื่อนสาวช่วยนะคะ ขอบคุณเด้อจ้า ขอบคุณเจ๊อำมาลาช่วย 400 แล้วก็สาววันด้วย ขอบคุณสาววันนำเด้อจ้า กำลังมาส่งค่ะ จริงก็มีผู้อยากได้อันนั้นอยู่พี่น้อง แต่ว่ามันก็แบ่งให้พี่ให้น้องกินนำ แล้วก็พ่อใหญ่คันเอาไปหม่องวัด หม่องเพิ่นเฮ็ดวัดนำเนาะ ทำบุญนำ อ่ะ ได้หลายอย่างมื้อนี้ แสดงว่าเนาะ เฮงๆ แล้วกันนะคะ โอ้ เขาเจ้าเกี่ยวข้าวอยู่เนี่ย แม่นบ่ บ่เลย เปิดเอานั่นเนี่ย จ้างบ่ จ้างบ่ เกี่ยวข้าวอะไร คันตัดนำ โอ้ย ข้าวจนมันกรอบเลยเนาะ ไผ บ่ได้แม่นข้าวเอื้อยคำ อันนี้นั่นข้าวพี่น้องไอ้บอน ตรงนี้ผู้มันเหลือง มันแดงหมดเลย ผู้ท่งอันข้างๆ ไอ้ลื่นน่ะก็เหลืองเลยได้ผู้ ของจุดเจแหล่แห้งเหลืองแล้วผู้เลี้ยวไปนะผู้ ผลงามเลยเนาะ เขา ห่วย คันเห็นส่ำนี่ถือว่านั่นไป จังใดก็อย่าลืมเด้อจ้า เสี่ยงดวงเบิ่งเด้อค่ะ เจสิเสี่ยงอยู่นะคะ มื้อนี้พอเพื่อได้กำไรหมู กำไรอาหารหมูคืน เบาลิวกันนะ อยู่งวดนี้นะ 074787 พี่น้องเอ้ย ที่จริงนะ อันแม่เฒ่าดองเรามาอัน อะไร 0770 นั่น 7007 น่ะ มันตรงกับเลขเขาจูด มี 7 อยู่เนาะ เออ 7 แล้วก็ข้อยเห็นเลข 0 อยู่ท้าย 7447 คือเลขจุดธูปบ่พี่น้องเอ้ย 7447 เห็นบ่ ตรงกันเลย สิบอกเลขก็ได้ เฮ็ดต้องได้เอาแนวแรก จังซี่บ่ ขนลุกเด้วันนี้ เต้นๆ สาธุเด้อ ขอให้ถืกป่งผ้าหวานผ้า เห็นว่าแล้วก็บ่อยากกินผ้าหวาน อยากกินหมูข่อยผูก สิป่งผ้าหวาน โอ้ ให้ผ้าใหญ่ๆ แล้วก็ ให้ถืกเลขเด้อ สาธุวันนี้เด้อ อุ้ย บอกเลย เขาเจ้า บอกเลยเด้ว่าสิป่งผ้าหวานกับผลไม้เก้าอย่างให้ ถ้าถืกงวด ถ้าถืกนี่ อาลี แถมแล่นฮอบเฮือนให้อีก 10 ฮอบ ถ้าถืกได้ เออ ถ้าบ่ถืกก็บ่ได้กิน แล้วก็บ่ได้หยังอีก เออ ข้าวๆ ละเบ้า เรื่องจ้า มันได้เริ่มเหลืองแล้วเด้ เอาไอ้เลิ่นก็เริ่มเหลือง เอ้า มันคือมีแต่อยู่ในแจนะ ตัดเนี่ย เอาก้นบ่ หึ เนี่ย พอแล้วดำ ต้องดำใส่ค่ะ คนละ อยู่บ่ หรือว่าไปหาลูกหาเต้า ยังบ่ทันมาบ่จัก เออ แม่เสี่ยวมาล่าเด้ อ้าว อ้าว อะไร นางน่ะไปหาเห็ด เห็ดปวกออก เอาไก่ไปเบิด ไผบอกจ่มอยากกินซี้นหมู เอาหมู ซี้นหมูมาส่ง เห็นบ่าว คันว่าอะไรอยากกินซี้นหมู ไผจ่มน่ะ โอ้ย ข่อยบ่ได้จ่มได้ โอ้ย จ่มอยู่ บ้า ข่อยบ่ได้อยาก เมื่อยเด้ ผู้ใดอยากกิน ฮะ ผู้ใดอยากกินหมูกินนะ มาเอา หมูสองรุ่นอ้อยนี่นะ หากบ่ สิบ่ซ้ำของหมูอ้อยดอก มันเป็นหยังเดี๋ยวนี้ กัดกัน กัดกันตายของเจ้าน่ะ โว้ย เอาละ กัดกันแหละ เจ้าบ่ได้กรีดหูมันบ่ บ่ได้กรีดแล้วมันตายเลย เออ ตื่นมาแล้วก็เห็นมันเสร็จ ที่จริงนะมื้อเช้านี่แม่ทะดองลาวมาเอาหญ้าให้งัวในคอกหั่นน่ะเด้ ลาวว่าฮ้องกิ๊กๆ อยู่ เออ คันเฮาตื่นแต่เช้าแน่ก็สิบ่เป็นหยังอยู่ สิทันอยู่ โอ้ย คันมัน อันนี้เพิ่นตื่นมาน่ะ 6 โมงเด้ ก็ว่าช่วยแหละ คันมีเลือดออกแล้วมันลุ่มกัดเลยเด้ มันสิได้ แม่น ว่าแต่มันฮ้อง มันแกะหมูนะแฮงก็ได้ใจคือจังว่า มันลุ่มเบิดคอกแล้ว อันแรกจังว่าเฮ็ดคอกหมูใน เฮ็ดคอกพิเศษไว้นะ เนาะ มันบ่ได้คิดเพื่อนี่แล้ว เอาไว้ให้เจ้แน่ ไปเอาอะไรมีด เจ้อำมาลานี่นะ เดี๋ยวเขาไปตู้ เพิ่นสิเอามาเฮ็ดส้มให้คุณแม่ว่า โอ้ยเนาะ ไปแล้วแม่เห็ดออกอันนี้ร้อนไป ประมาณเกือบ 50 กิโลแล้วหมูตัวนี้ เห็ดปวกดำนั่น เพราะว่าแต่ขามัน เฮาเอาซี้นมันออกมาน่ะ ก็ขาข้างหลังมันก็ข้างละ 5 กิโลเลย คอก แต่ขา คอกข่อยนะ เออ คอกน้อยนะ โอ้ย คือว่าดีๆ ก็นั่นแหละ มันสิเป็นอีหยังหมูน่ะ เออ บ่ได้ฉีดยาจักเทื่อ ไปขายมันเบิดซี่ มันจะขึ้นไปเบิ่งเห็ดในหัวเถียง สิไปให้แต่วันนี่ขายหมดแล้ว เออ แล้วก็ไปหา ใช่ มันนั่น ปกติหมูน้อยตัวนี้บ่ค่อยเห็นมันกัดได้ มีส่วนหลายมีแต่หมูใหญ่ของเจ้าสิได้ขายแบบนี้ มันหลายน้อยนักหมูน้อย บ่ มันมีตูมันเก่งนะ พวกแดงๆ นะ เออ เท่าใดก็บัดจังให้นางเอาไปให้ดอก บ่ยากดอกนาง เออ ให้นางจ่ายซะนะ อันนี้เสีย มันได้กินเลือดนั่นแหละ มันใช่ มัน กับหมู เลือด หมูตัวนี้นะ หมูซูนกะฮ้อง หมูขี้แงแน่นะ เออ หมูผัดได้ใจได้บัดนี้ คันเจ้าอ่อนๆ แหละ เออ เออ พวกนั้นเอาไปหาเห็ด อุ้ย ซ้ำสิแก่ข้าวงามเนาะ ปีนี้นะ เออ เฮ็ดเฮือนรถไถใหม่ ข้อยเลยว่าสิหลบหลายเติบอยู่ปีนี้นะ ว้าว ข้อยว่ามันงามคือสิหลบ เอ้า มันเข้าข้อยแถวตะกร้าบ่ มันเคยงาม มันบ่งาม อ๋อ ข้อยว่าเข้าซุมเจ้านั่นนะ อ่ะมัน ก็ย่านและทางหน้ามันงามอยู่ ทางลุ่ม ได้ ทางลุ่มเด้มันงาม ถ้าฟังเบิ่งก็เป็นตะสิลุกแฮง เออ เห็ดปวกออก ซำพ่ออาร์ตี้โทรมานะ เก็บเห็ดปวกอยู่เอื้อยว่ะ เจ๊แหล่ลงมือเลยได้ เอ้า นั่นบ่ เออ ใส่เสื้อเสื้อ เอาหักมื้อนี้มื้อเช้านี่มันหมอกลงหลายอีหลีอยู่เด้ หมอก บ่เฮ้ย ว่ามันหมอกหรือมันอายฝน จักนึกว่าอย่างฝน ที่สองหาที่สี่นี่สิซ้ำ แหม มันสิได้ไปแข่งเฮือเขมราฐบ่ แม่นเขาว่าวันที่ 3 มัน ป้าไปส่งสาวันครับพี่น้อง นี่นะมันสิแห้งกว่าสองทบพุ่น โอ้ อยู่สวรรค์นะเขาตั้งแต่ได้หันป่ะ แม่นบ่ เออ ตั้งคือกัน แล้วอันนี้ก็สามสี่ห้าเว้า ไปกันไป เพิ่นแหละอีนั่น เขมราฐถ้าฝนบ่เซา ปีนี้บ่ได้เกี่ยวข้าว นะ โอ้ย ป้าดนางน่ะ ไปส่งให้สาวันอีกจ้า ซ้อมเขาเพิ่นน่ะอยู่บ่ได้แล้ว จักอยู่บ่อยู่สาวันกะ อยู่แต่อันนี้ คือกันกับสาวัน เด้ อยู่แต่เอื้อยลุ้น โอ้ย เฮ้ย หนทางก็มากระดอก หนทางมันช่างยาวไกล โอ้ย ป๊าด ถ้ามาลื่นแตะ ฮัลโหล ทำอะไร วันไปหาเห็ดเหรอ เอาหมูมาส่งเพิ่น ปลูกอีหยังเอ้ย จักบวกจักเบียบเนาะ อุ้ย มีไฟปะจักนี่ หว่านผักบุ้ง เร่งแล้วเนาะ น่าจะได้เกี่ยวข้าวเลยนี่นะ ข้าวเพิ่นเริ่มเหลืองแล้ว โอ้ย หน้าสิให้หั้นกันนะ สบายดีจ้า สวัสดีค่ะ หั้นกับพ่อเหมาของข่อยนี่สิให้นะ ห้องข่อยห้องกันยิงแขวเลยเอ้ย จะให้กับปลาปลาแลตัวนั้นนะ เออ เพิ่นสิรุ่นเดียวกันนั่นแหละ ซุมปลาปลาแลนะ เดี๋ยวยายแหล่เราลงมือเลย ห้วยเชือกเอ็นเอ็น เนาะ ฟ้าว คือตัวนี้กับพี่น้องเอ้ย ฝนเข้าอันนั้นแหละ ผัดฝนน่ะก็บ่หยุดบ่หย่อน หนักมื้อเช้านี่ จักมันหมอกหรือมันอย่างฝน ข้อยละว่า หักลงแฮงแฮง ใช้คำว่ามาบัดนี้แฮงสิหนักกว่า อีกเลย มารอบนี้พายุหยังวะเขาเอิ้น พายุแมสแตดบ่ อุสแตดสวดหน่อยกะ พายุมี พายุนะกะ แล้วแต่สิตั้งชื่อ เออ ซุมนางพากันไปหาเห็ด เห็ดออกอีกแล้วบ่ เห็ดอัน เห็ดมื้อเช้าก็เก็บแต่วานมันน่ะว่าอันเด้ เออ ซุมตุ้ยๆ ก็ได้อยู่เด้ ซุมเพิ่นส่งมาอยู่มื้อเช้านี่ เออ หลานเพิ่นเก็บวานอยู่แล้ว ร้านตุ้ยๆ นะ ไป เอาไปแล้ว ตึงตึงตึง มื้อนี้ก็เป็นแม่ค้าขายหมูมืดๆ ตื่นขึ้นมาพร้อมรับต้นเดือนใหม่ เอ้ยเอ้ย หมูกะกัด หมูกะกัดกันตุย เมื่อยอ่อนเลย คือว่าอากาศก็ดีๆ อยู่ คือว่ามันคือสิเครียด อาหารก็กินข้าวหม้อเดียวกันก็กัดกัน อ่างทางใจ บ่ อันนี้น่ะรุ่นหมูเขาซ้ำหมูอ้อยนี่นะ ตัวน้อย ตัวจุ้มใหญ่เนี่ยมันบ่ได้นั่นอยู่ 100 จ้า สาวันช่วย ขอบคุณหลายๆ คือคั่วแต่เช้าแท้ ห่วย เฮ้ย ตื่นมาแล้วก็โทรหาน้อง หาพี่อ้ายมาคั่ว และคั่วบ่เป็น แล้วก็ซุมหมู่แถวบ้านนั่นแหละ ข้าวซอย แล้วก็เจ๊อำมาลา เพิ่นว่าสิมาเฮ็ดสม ขอบคุณนะ ขอบคุณที่การุณ ไอ้เห็นหยัง เสียมหยังนะ บ่แม่นมีเสี่ยวบ่จัก ไม่ใช่ เด้ถือเสียมหยังมา ไป นางก็ไป เพิ่นลงไปแถวห้างหน้านี่เบ้า ทางว่าป่า เออ ป่าอยู่ เออ ซุมวันไปห้วยแดง หากนางอำมาลา หากว่าลงทางนี้ นางไปกับไผ ไปกับแม่เมยบ่ หรือว่านะ บ่แม่นไม่เสื่อมมาละ ได้บ่อีได้ เฮ้ย ขอบใจหลายๆ เด้อ โชคหมานร่ำรวย ร่ำรวย ขี่มาเฮ้ย ไปตามนางดู นางมาแล้วพุ้น พายจนกับตาซี โอ้ย เจ๊แหล่ลงมือแล้วพี่น้องเอ้ย ผู้แตนๆ ฮะ โอ้ย สมวันไปเลยเด้ สมวัน สมแม่เมยไปแล้ว ส่องเบิ่งหมูบ่าวอ้อยกันพี่น้องเอ้ย ออดแอด ออดแอด โอ้โห หม่องอันคอกขังไก่เพิ่นคักเว้ย ตุ้ย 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 ออด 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 หมูบ่าวอ้อยนี่มันยาว มันสูง ก็สิประมาณส่ำนี่แหละพี่น้อง ตัวมื้อเช้านี่นะ ตุ้ย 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 ได้แต่ขาหมูหัวอาหารน่ะ บ่ได้ไล่ดอก บ่ได้ดอก เฮ็ดแนวใดซะ มันจำเป็นเอ็นอุ่นมาเลยเด้ ใช้ได้จักดอกเห็ดน่ะ ใช้เห็ดน่ะ ใช้เบิ่งแน่ ตอนแรกนะมันส่งข่อยไปหาเห็ดชวนมันนั่น โอ้ย กระตาเป้า แล้วเพิ่นน่ะถ่ายหมูตายมาให้ โอ้ย หมูตาย หมูคบกัน โอ้ย ถ่ายมันชวนเอามาปิ้งหมูหน่อย เออ ก็บอกว่า ข่อยเลยว่า เออ เอามาให้กูซะ 400 ก็ได้ เออ เฮ้ย อย่าว่าแล้ว กูตื่นมากูกระจุกเลย กูสิซื้อเลขหมูนี่ ฮู้ละ 1,000 บาทนี่ เฮ้ย จัดไป กูมัก แม่นบ่ เห็นว่ากะ 47 นี่ก็มัก ข่อยมัก ข่อยจุดธูปว่านนี่ 074787 เด้อพี่น้องเอ้ย เลขหมูเด้อ หมูน้อย หมูกลางกับ 47 จ้า งวดที่แล้วติก็ซื้อ 4774 ก็นั่นแล้ว มันไปออก 46 มันนี่มันสิออก 47 เออ หมูกลางพอดีโลด เออ อุตส่าห์บนบานไว้แล้ว พี่น้อย มึงผู้เฮงจับหลักในเด้อ หลักหนึ่ง บนบานอีหยัง ฮะ เพิ่นน่ะสิแล่นฮอบบ้าน 10 ฮอบ แล้วกะ บนกับข่อยนี่ บนกับข่อยนี่ บนบาน ถ้าถือ เสิร์ฟ สิเสิร์ฟเบียร์สอดแจ้ง โอเคบ่ เจ้าก็เจอข่อยบนเนี่ย เนี่ย เนี่ย บนเดียวบนแน่ แต่สอดแจ้ง เฮ้ย บนเจ้า เบิ่งแนวมันได้เหือดได้แฮงเนาะ สิว่าเบิดเหือดเบิดแฮงก็ได้เหือดได้แฮงแต่ว่า เฮ้ย สอดแจ้งมันก็ฝ่าเรือง ก็บ่ได้เก่ง กูไม่เสี่ยวมาละอ่ะ โอ้ย คันกูตื่นเช้ากูนี่หมูกูก็สิบ่ตายน้อย เออ เอามาหั่นเบิดโต ไม่เฒ่าสิถือเลข เนาะ โอ้ย นี่ถ้ามึงเลี้ยงละ ใส่คอกหนึ่งมันหลาย มึงต้องเบิ่งแต่เช้า พอตื่นมันตื่นมา มันสิหิวข้าว มัน บ่ มันบ่หิว อาหารกะยัง อาหารกะยังหลาย แล้วกะ เอามาหน่อยแม่ เงินค่าหมูข่อยนะ เก็บเหียเหียเล็ม บัดนี้กะสิเป็นน้ำมัน โอ้ย ตั้งมันกัดกันนั่นแหละ เอาอ้อย เอาใส่ตู้ให้เท่าไหร่วะ เอ้ย 400 มันทันได้จ่ายแล้ว ยัง เซ็นเลยอยู่บ่เจ้า เซ็นกะเซ็น สิเป็นหยัง ถืกเลขแล้วกะพอดีจ่าย 1,000 มีเจ้าสิมาจำดอก จะมาจำอีหยัง มาจำหยังเลย สิมาจำหยังล่ะ เว้ามาเบิ่งดูเถอะ ข้อเสนอดี มีอยากข้อเสนออยู่แล้วแหละ โอ้ย เจ๊แหล่บ่จ้างเกี่ยวข้าวบ่เนาะ ข้อเสนอ เจ๊แหล่เพิ่นบ่จ้างเกี่ยวข้าวบ่ หาทืนหมูคืนนี่ เดี๋ยวสิย่างไปเบิ่งเพิ่นอยู่ ย่างไปเบิ่ง ว่าสิไปเกี่ยวข้าวมา ไปหาเห็ดไปบางใดนี่ ไปใหม่อีกที่หน้าหว่า ข้าวมาเกี่ยวข้าวซอย หน้าหว่าเขาได้ใด ตุ้ยๆ ก็ได้ เขาลอยเขานางวันลงพุ่นดอก เออ ตุ้ยๆ อันตี้ชุเพิ่นโทรมาอยู่มื้อเช้านี่ กำลังเก็บเห็ดเอื้อย มีอันพี่ใบไม้ซื้อหมูให้เพิ่น เบิดไว เบิดไว เอา ไปเฮ็ดแนวใด คือจั่งว่าบ่ได้ไปซื้ออิหยังก็คือสิเบิด คิดอีกแหละ อ้างนำผู้เงินหลายนี่คิดอีกแล้ว เงินเอาไปเฮ็ดอิหยังก็ได้ 400 โอ้ย ก็ ป้าลูกเอ้ย ขอเงินซื้อหมูหน่อยจ้า เดือดร้อนป้าลุงอีกแล้ว เฮ้ย 400 หั่นนะ ก็ยัง โอ้ย ไว้ซื้อเลขเบิดค่ะ ก็ยังสิติดน้องติดหนี้ โอ้ย แม่ โอ้ย เมื่อวานนี่เฮ้ย ติดไปขอได้เงิน อีหาเงินแล้วก็เล่นตู้ เล่นตู้ ขอบใจหลายๆ พี่น้องเจียมมาละซอยซื้อหมูนำจ้า นางสิมาเฮ็ดส้มเฮ็ดแซว นี่ก็บ่ได้คู่กันดอกพี่น้อง เพราะว่าแบ่งพี่แบ่งน้องนำเด้ บ่ได้เฮ็ดว่าเท่าใดเฮ้ย แล้วแต่ ได้ 2,000 กว่า ตัวขายเนี่ย แล้วก็แบ่งพี่แบ่งน้องไปกิน แล้วก็เอาไปวัดนำ ยังดี ทำทาน ทำบุญ เออ ได้แน่ดิ ก็ยังไงก็ได้ค่าหมูคืน แต่ว่าค่าอาหารน่ะบ่ไหลจ้ะ กับหมู่ซื้อนำหลายอยู่ แต่ก็บ่พอกันก็หลาย เพราะว่าเฮาก็เฮ็ดอัน 100 บาทก็บักหลายหั่นเด้ เพราะเฮา คือว่าหมูเฮามันก็มันตายเนาะ มันบ่คือเฮาฆ่าเอาเด้ แม่น มันกัดกัน กัด มันได้ขาย โอ้ย ทำอยู่ๆ มันตายนะ มันแห้งแล้วบ่ หมูก็บ่ได้ฉีดยมฉีดยาจักเทื่อตั้งแต่เอามา หมูประมาณ 2 เดือนปลาย เนื้อมันก็งามเลย โอ้ย ตื่นขึ้นมาต้อนรับเดือนใหม่ เฮ้ยเอ้ย เฮงจังเลย แม่เฮ้ย อาจจะรับโชค จังว่า เสีย เอ้า ขอบไปเลยดิ เนาะ ไปขอแล้วก็รับโชค ถืกหวยซะมื้อนี้เนาะ พี่น้องเอ้ย มื้อแลง เจ้าน่ะมันบ่ได้คือข่อย สิไปบ่นแล่นฮอบเฮือนฮอบบ้านฮอบหนอง เจ้าต้องบ่นเชิงเมียเจ้านั่น สิไปบ่นคือข่อย จะให้เพิ่น จะให้ข่อยบ่นแนวใดซะ บ่เชิงเมียซอดแจ้งดู เอาบ่เชิงแจ้งก็ครึ่งคืนนะ ตายแล้ว กูสิบ่ได้เฮ็ดหยังแล้ว กูสิเตรียมโตซะก่อน ว่าครึ่งคืน คันสมมุติเจ้าถืกมานี่ เฮ้ย ข้อยสิเตรียมโตลงมาแล้ว เออ มันสิถืกอีหลีอยู่บ่ล่ะ คือที่แม่เสี่ยวเว้า เอ้า คันถืกเด้ เจ้ายอมรับบ่ เฮ้ย ถ้าถืกเฮาสิได้ออกแต่เฮือนแต่ซาน บ่ ไปไสนะ โอ้ย ฮะ บาทหูถืกพอ 20 บาท เพิ่นสิลุก บ่ งวดนี้หนักอยู่ งวดนี้หนัก ข่อยนั่น ใส่หูหน่อยเด้อ ให้ว่าซอดแจ้ง เนาะ ข่อยสิบ่โทรไปเปลี่ยน เอาแบบไปรวยมือเดียวโลด อ่ะ พี่น้องคะ จังใดก็ขอบคุณแล้วกันค่ะ ขอบคุณเจเจ มาพี่มานั่งเล่น ว่านั่งแดดบ่ได้เกี่ยวข้าวว่า มานั่งรุ่นห้วยปิ้งเป็ดกันอยู่พี่ ไว้ช่วยบักแป๊บเพื่อปิ้งเป็ดปิ้งหมู บ่ แป๊บก็มาเนาะ รุ่นห้วยใช่ไหม ว่ามันสิบ่กลางไฮ่นาบ่ สิไปเกี่ยวข้าว นั่งเกี่ยวข้าวเนาะ นี่แหละเพิ่นเกี่ยวข้าวแล้ว โอ้ย หาคือเอาแท้พี่น้องเอ้ย เพิ่นว่าฝนสิตื่นมา คันเอาทันก็ทัน เมื่อยนำ อ้าว คลิปนี้ก็สิเก็บภาพบรรยากาศไว้ส่ำนี้ก็แล้วกันเนาะพี่น้อง เออ ยังติอยู่ มันสิติหยัง กะกิริอยู่เบิ่นก็มีแต่ฮอยแข้วเต็มอยู่ แล้วหมูมันลุมเฮ้ย บ่เล่นฮอดตีน โอ้ย กูก็เมื่อยอ่อนค่ะ อุตส่าห์ตื่นขึ้นมา อุ้ย หมอกค่ะ ถ่ายโน่นนี่นั่น มาเบิ่งหมู เพราะว่ากูอ่อนเลย เนาะ มันกำลัง กูอ่อนตุบเลย ได้ดอก 50 โลได้อยู่ เพราะว่ามันหนัก มันตัวใหญ่ ไปพี่น้อง ตามคลิปหน้า จังใดก็ขอบคุณเพื่อนๆ ที่ช่วยอุดหนุนเนื้อหมูก็แล้วกันเด้อจ้า มื้อนี้ขอให้เฮงๆ ผู้ใดที่เข้ามารับชมก็ได้ ผู้ใดที่ซื้อหมูซอยมื้อนี้ให้ถืกเลขเด้อจ้า หมดสุขุสุคนทั้งบนทั้งล่างก็แล้วกันเนาะ ตามคลิปหน้าพี่น้อง สวัสดีจ้า เฮ้ย บักกาแฟมันติมาสิบอกมัน โอ้ย บักห่าเฒ่าอันนี้ ขอเงินกูเมื่อยคอเลย เออ มันเฒ่าแล้ว จักมันสิตายปากูมื้อใด มันเฒ่าเลย บัดนี้เอาจานห่อนั่นดิ เอามาแต่เงินพอมันบ่คาบมาแล้วกะให้บักกาแฟ บักกาแฟมันก็คาบให้เว้ย แล้วได้บ่ มันคาบสามเทื่อ แล้วขออีกสองโต มันก็คาบอีกสองโต มันสิ เอ้ย อ่ะ ตั้งท่าเบิ่งจ้ะ ป้าไหนหมู่บ้าหมู่บนสิซื้อนำ